তুরা তারা কইয়া যাইতাম, দোকানো যাইতাম। হুনো রে বাবা, বাপ বুড়া অইগেলে গুরুত্ব অই যায়। ইখান তো তুমি জানোয়। তুমার মায়ে কইছিল একটা লাল মুরুগ খাইতা, বুঝছো নি? বাপর গেছে তো টেকা নাই, একটা মুরুগ আনতে পারবায় নি রে বাবা? কইতাম দুই দিন বাদে বাদে হতা, হতা, হতা। খাবাইতে, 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 হয়তো গলার গেছে আনা বাদে রে বাবা, তুমরার মুর পাইলাম না। ও দুই দিন বাদে মুরুগ জানা সেটা দুই দিন। মাইজি, তুমরা খাইছো নি ভাত? ও পুত, তুই বুঝলে কিলা আম্মায় তোরে থইয়া ভাত খাইলিমু? তুই আমার একমাত্র পুয়া। খাইয়া পেটর ভিতরে আপনে ওষুধর গাছ বানাইলিছইন। তাইন তো হাছা কথাউ কইছইন। সব টেকা যুদি ওষুধ বড়ির তলে যায়, তে আমরা চলমু কিলা? কলার গাড়ির যদি ফোন ধরে না ইয়া, এই ফোন না ধরলে অইবো নি, মাইনষরে কলা দিতাম দোকান দাকানে। গাড়ি উল্টে ফালাইলো নি কুনু কানো। বুঝি না রে বা। যে যাই আগে বাড়িত গিয়া আগে খাই যাইতে। আমার ফুয়া পুতা সকালে গেল বারইয়া, এখনো খবর নাই তার। কই যায়, কই অয়, কুনু পাত্তা পাই না তার। বিনা কিতা করো ইয়া? কই কিতা করে, তো বইয়া চিন্তা করো আমার ফুয়া পুতার। কই বারইয়া আজি গেল সকালে, ভাতও খাইলো না, কুন্তা না, এখনো আইলো না। এখনো আইছে না? না। ভাতও খাইছে না? না। অখন অইলো কথা হুনো, তোমার লগে মাতি দো না। তোমারে তো আমি একবারও পাই না মাতার লাগি। আছো খালি গাঁও চক্করো খালি। কই যাও, কই তোমারও খবর নাই। বাপ যেলা ফুয়া অইছে ওলা, তোমার লাখান। অখন অইলো কথা ফুয়ার বয়স অই গেছে গি। পরে বিয়া শাদি কিতা করাইতা, ইনি খিয়াল আছে নি না খিয়ালও নাই? খিয়াল তো আমারও মনে মনে আছে, ফুয়াগুতারে বিয়া করাইতাম। টেকা পয়সা তো কম রুজি করের না। আর তো একটা ভবিষ্যৎ আছে না নি? বালা দেখি একটু কইন্যা দেখার ব্যবস্থা করো, ঘটকরে লাগাও, লাগাইয়া দেখো, ফুয়ার লাগি নি কিচ্ছু করা যায়। আমার তো বয়স কম অইছে না তার, অইয়া 24-25 বয়স অই গেছে গি ফুয়ার। আর আমারও আর কাম করতে করতে বুঝছো নি জানে মানে না। কত কাম করতাম, কত রানতাম। তোমারে 41 বছর ধরি রান্দা খাবার, আমার আর জানে মানে না রান্দা বাড়া। ফুয়ার বউ আইলে কতদিন শান্তি করে খাই। প্রেম রে গো, তোমার আমার প্রেম, কত মধুর প্রেম। খাওয়াইতা না তে কিতা করতায়? আচ্ছা নি। ইয়া আল্লাহ, ও কথা কইলায় কিলা। প্রেম না অইলে তুমি আমারে বালা না পাইলে তোমার ঘরো আমি অত বছর ধরি খাটাই কিলা? আর তোমার ভালোবাসা আমি মরণের আগ পর্যন্ত ভুলতাম নায়। আমার যা ভালোবাসা আর প্রেম আছে সব তো তোমার লাগিউ। দেখো না নি, ব্যবসা বাণিজ্য যা আছে সব ফুয়ারে গছাই দিলাম। গছাই তো তোমারে 24 ঘন্টা সময় দেই, হেনে দেই, তো ভালোবাসার টানেও দেই। অখান তুমি কইতায় নি আর আমি বুঝতাম নি? আমি দেখো না নি, বছরর বছর যায় আমি আমার বাপর বাড়ি যাই না তোমারে থইয়া। কই একলা গুলি কিলা রানবায়, কিলা খাইবায়, যার কারণে। আচ্ছা, তুমি একটা জিনিস চিন্তা করি দেখো, অনকের যে ফুয়াইন, আটুর বয়সী ফুয়াইন তো বিয়ার লাগি পাগল অই যায়। আমরার ফুয়ার তো বয়স কম অইছে না, তারপরে তো তার মাঝে কুনু মন নাই। তুমি বুঝতে অইবায়, আমি রুজির ফুয়া, কারণ আমি রুজির সবটা বুঝি, আমার ফুয়ায় সবটা আমার। না, চাই লেলা তুমি, ফুয়া যেমন তোমার কি একলা, ফুয়া তো আমার নাই। না, ঠিক আছে, দুইজনর ফুয়া, তবে আমার হক বেশি ফুয়ার উপরে, বুঝছো নি? আমার একমাত্র ফুয়া তো। একমাত্র ফুয়া, তাই তো আমার নাই ফুয়া। তোমার ঠিক আছে তো মানলাম, তবে আমি রুজি, রুজির ফুয়া, আমি যেলা সবটা বুঝি, আমার ফুয়ায়ও বুঝে। ওই যে আগে এক কথা কইলে যে আটুর নিচে বয়স অওয়ার আগে ফুয়াইন পাগল অই যাইন বিয়া করার লাগি, আমার ফুয়া বুঝে গতিকে পাগল অইছে না। খালি আমার আমার কেনে করো, আমরা দুইজনর খবর না কোনে। অন দেখি আমার ফুয়া আইছে, এ বেটা, আমরা উপাস আনতে ভূত। ভাত খাইয়া খাইতে নাই নি? মাইজি, তুমরা খাইছো নি ভাত? ও পুত, তুই বুঝলে কিলা আম্মায় তোরে থইয়া ভাত খাইলিমু? তুই আমার একমাত্র ফুয়া। না, অমেশা তো আমি আই 10-11টা, আইজকে তো টাইম 12টা অই গেছে, লাই বাপরে, আইরাম উড়া খারা কই, ইবা কলার গাড়ির গিয়ে ফোন ধরের না। ও আইছি কই খাইয়া চাইরটা যাই, আচ্ছা, এখন বাদে গিয়া ইগুরে ফোন দিমু নে। 10-11টা বড় কথা নায়, রাইত 3টা অইলেও মায়ে তোর লাগি বার চাইমু, তোরে লইয়া এক টেবিলো ভাত খাইমু। তোর বাপে খাইলিছইন মনে হয় ভাত, আরে পুত, তুই আর আমি ভাত খাই দেনে গিয়া। খাইলিছো নি বাবাজি তুমি? ও, কিতা কইলা? না রে বাবা, ওই তো নাই, আও। আও, তুমি আরো চাইরটা খাইলিবা, আও। আমার তা কিলা কইলা খাওয়ার সামনে। হ্যাঁ, খাইলিবা, আরো চাইরটা খাইলিবা, আইও, আইও। ভাই, বয়স তো আর কম অইলো না, বিয়া শাদি করো। কিতা বিয়া করতাম রে বাবাই, বিয়া কইরা যুদি মনো করো বালা মেয়ে না পায়, আর যুদি সংসার আইন না আগুন লাগি যায়, মারে দেখে না, বাপরে দেখে না, ইতা বেটিন বিয়া কইরা তুমি কিতা করতায়? বালা তো মেয়ের দরকার, আর কিতা বালা মাততায় রে বা? প্রেম কইরা ইতা ফুরিয়াইন্তে খালি খাইন ঠগিয়া ঠগিয়া, যে পরিমাণ টেকা খাইছইন আমার, ইতা কওয়ার মতো না। প্রেম তো পাক্কা করছিলাম, এখন দেখি বালা জাত, বালা বংশর যুদি মেয়ে পাই, এখান বিয়া করিলিমু। কারণ ইসে যুদি মা বাপরে না করে, ইতা বেটিন আইনা বিয়া করিয়া লাভ নাই। কারণ মা বাপর তো সকলতা, বুঝছো নি কিতা কইছি? ওই ভাই, সকলতার সমান নায়, আর ফ্যামিলি থেকে তুমি যুদি করিলাও না। আর আমারে ঠগাইলিছইন, ফুরিয়াইন্তে ঠগাইলিছইন, বাক্কা টেকা খাইছইন আমার, ইতা রান্দা মান্দা মাইত্যা, বুঝছো নি? ইতা কইয়া লাভ নাই। আমার বন্ধু কই, বন্ধুরে চাও তো দেখি তো পাই নি। বন্ধুরে দেখি তো জরুরি দরকার, বন্ধুরে তো পাইরাম না, বাক্কা সময় দি। কিতা করতাম রে বা, মনে মানের না। বউরে দিতে দিতে হয়রান, মা বাপরে কুন্তা দিতা পারলাম না। খালি কয় কাপড় দেও, স্বর্ণ দেও, ক্রিম দেও। ইয়া আল্লাহ, বন্ধু, গাছে লাইন দিয়া ফালাই দিবা, ইনো কিতা লাগাইছো তুমি? ইয়া আল্লাহ, বন্ধু, কিতা টেনশনর মাত, কিতা মাত মাতরায়, টেনশন। আল্লাহ, বন্ধু, কিতা কইতাম? বউরে ইতা ইতা দিতে দিতে হয়রান, মা বাপরে কুন্তা দিতা পারলাম না। না, দিতায় কিলা? ঘটনা তো আমি হকলতা জানি। এমন কাম করছো, বউর সাল্লায় উঠরায় বইরায়, মা বাপরে থইয়া বুলে আলাদা অই গেছো, অখন হুনলাম ওটা। আলাদা অইতাম না তে কিতা করতাম? মাই, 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 ইটা কি জাতর মাত? তা আলাদা অইতাম না তে কিতা অইতাম? এর লাগি বিয়া করিলা যে, ইয়া মাবুদ, দেশটা নষ্ট রে ভাই, ইয়া। পরিস্থিতি খারাপ দেশর। তুমি যে কাম কইলা অখন যে আলাদা অইতাম না তে কিতা করতাম, ইখানে কিতা বুঝায়? আমরা যুদি খালি বিয়াটা করিলাই, দেখবায় মা বাপরে মাথাত লইয়া আটমু, বুঝছো নি? আমরা মাথাত, আমরা ইরকম মানুষও নায় যে তুমি, তুমার মুখে দি ইখানতা কিলা বার অইলো রে বা, আলাদাটা না রে বা, না রে বা, বুঝলাম না রে বা, কিতা মাত। বিয়া করার আগে তো হকল বেটাও কয়, বিয়া কইরা দেখো। এরপর ইতা বউর কথায় উঠবায় আর বইবায়, কাপড় পর্যন্ত ধুইয়া দিতে অইবায়। বন্ধু রে বা, কিতা হুনাইলা, দিশা বিশা হারাই নিলায়। কিতা তুমি কইছো বউর কথায় উঠমু আর বইমু। বউর কথায় এখন হরতামও নায়, লড়তামও নায়, আমরা ইরকম মানুষও নায়, বুঝছো নি? কিতা হুনাইলা বন্ধু? আন্তাজ আলী ভাই। ইয়া, ও বন্ধু, কিতা খবর? তুকাইয়া পাইরাম না রে বা, আমি বাক্কা সময় ধরি তুকাইরাম রে বা। কই দরকার আছিল তুরা মাত মাতমু নে। ফোন একটা দিলা না? ইয়াল্লা মাবুদ, ফোনো টেকা নাই রে বা। বড় পেরেশানি লাগে না নি? পেরেশানি কিতা, অউ যে আমার কলার গাড়ি আয় না নি প্রতি বিশিতবারে। ওই, ওই। ডিস্ট্রিক্ট রোড দিয়া, অখন কাইল বিশিতবার গেছে, মাল আইছে না, মাইনষরে কথা দিয়া, বুঝছো নি? আমার তো অখন কলা যুদি আনা দিতাম কিলা? টেনশনে অখন সকাল থাকি খাইছি না, অখন গিয়া বাড়িত গিয়া ভাই খাইয়া আইলাম চাইরটা। আর আমার বন্ধুর লগে দেখা, তাইনর লগে মাতরাম। হুনছি তাইন আলগা অই গেছইন। বউর সাল্লাত পড়ি। অখন তাইন আমারে কইরা বুলে, ইতা বিয়ার আগে ডায়লগ মারে মাইনষে, বিয়া বাদে বুলে ও তাইনর লাখান অই যাইবো। কইলাম, না, না, বেটি পাগুইল্লা, বেটি পাগুইল্লা, বুঝছো নি? বেটি পাগুইল্লা রে বা। এল্লা মা, ও। এবার দুইটার মাঝে লাভ নাই, তে মনটা বালা তো? ও বালা বন্ধু, অখনো বালা অইছে না। ও যুদি ফোনটা ধরিলায়, তে মনে অইলা পুরা বালা। যোগাযোগ করো, কুনু বায়দি আর কুনু সিস্টেম আছে নি যোগাযোগ করার? অখন বাজারো যাই, গিয়া দেখি। আচ্ছা, দেখা যাক, তে চলো না কিতা? আচ্ছা, ওই। হ্যাঁ? আইও, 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 আইও বন্ধু। এ রে, কই গেলায়? কই থাকো তুমি? আমি কই থাকি? আমি থাকি উন্দালো, রান্দা বাড়া লাগে না নি? আর কত অইলো তুমারে কিতা কইছলাম, আমার ফুয়ার লাগি দেখতায় কইন্যা, কটকরে তে তুমি তুকাইয়া পাও না নি? দেখরাম, দেখরাম, আমি অত পাগল অইও না। দেখো ন, শরীলর গতি তো বালা নায় দেখো। অখান লাগি তো আমি কইরাম, তুমারও গতি বালা নায়। ফুয়ার লাগি কইন্যা এগু আনতায় সকাল সকাল করো। কটকরে তুকাইয়া বার করো আজকে বিকাল ভিতরে গিয়া। আচ্ছা, আমি যাইরাম। আচ্ছা, যাও। যাইরাম, ঘটক তুকাইয়া বার কররাম। বুঝছো নি? তুমারও মতি গতি কুন্তা বুঝি না। এক সপ্তাহ অই গেলো গি আমি কইলাম আমার ফুয়া বিয়া করাইতাম, কটকরে তুকাইয়া বার করতায়। টেকা তো যা লাগে আমি রুজ্জে দিমু, তুমি তুকাইতে গেলে তুমার সমস্যা, বুঝলাম না বুড়ার মতি গতি কুন্তা। হায় রে হায়, মনকে ঘটক অইয়া কই তুকাইতাম। দেখবায়, আমি ঘটক অইলাম, অই যাইবো। কারণ কেনে আমি আমার ফুয়ারে নি বিয়া করাইতাম। যদিও কি আমি আমার ফুয়ারে বিয়া করাইতাম না, কেউ দেখলায় নি। অখন কি আমার ফুয়ারে বিয়া করাইতাম, ঘটক পাই না তুকাইয়া। নাইলে আনি দাঁড়ি ফিরইন। সুরত আলীরে দেখতাম অইবো কই আছে। হায় রে, হায় রে। দুনিয়ার মাঝে চলতে অইলে দুনিয়ার মাঝে যুদ্ধ কইরা চলতে অইবা। যে রইদ গাছর তলায় আইয়া বইছি। কিতা বেটা ভাতিজা? এই রে বা চাচা, তুমারে তুকাইরাম বা। আমারে নি, সুরত আলীর মাইনষরে এমন মাইনষে তুকায় না করি না নাই। সব মাইনষে ছোট বড় লাগে। কইন্যার মাত মাতলাম রে বাবা। দেই দিচ্ছি, দেই দিচ্ছি, দেই দিচ্ছি করতে করতে দিন শেষ। কইন্যা। তে তো পয়সা লাগলে কইতায় বা, একটা কইন্যা বালা কইন্যা দেখতাম, আমি বুঝলাম না রে বাবা। ইস, ইস। কইন্যা তো আছে আমার গেছে, এক ধরনর কইন্যা, খুব সুন্দর, লাম্বা, উচা, মোটা, খুব সুন্দর এক কইন্যা আছে, কিন্তু পুতুলর মতন কইন্যা যারে কয়। তুকাইরাম, তুই তুকাইরাম। সুন্দর নি? সুন্দর নি কইরায় নি, তুমার দিল, জান, খাইরা সবতা নিবোগি কইন্যায়। ও চাচা, খাইরা নিবোগি, ইটা বুঝলাম না বা চাচা, ইটা কিতা? খাইরা নেওয়া কিতা বুঝছো না নি? কইন্যা ফুতুল, ফুতুল ফেইল, যুদি কুনুখান উবা করে তো, ওই মাইনষে বুঝবো ফুতুল, টুঙ্কি দিলেও নাচবো। ফুতুলর লাখান কইন্যা, তা সেই কইন্যা, অবস্থা বালা, দিতাম নি কইন্যা। কইন্যা দিতে অইলে টেকা লাগবো রে ফুত, টেকা না ছাড়া সুরত আলী সাত্তু বগল থাকিও লামায় না, সুরত আলী আটের না। টেকা যা লাগে দিমু, অসুবিধা নাই, যত কইবা তত দিমু। তবে কইন্যা কুনতা ভালা অইতো অইবো, জাত বংশ ভালা অইতো অইবো, সুন্দর অইতো অইবো, জামাই তো বেশ সুন্দর না, বুঝছো নি? সুন্দর অইতো অইবো কইন্যা। কইন্যা রে বা, জাত বংশ একবারে ফিনফিনা, ওই যে টিউবওয়েলর পানি যেলা ফিনফিনা, ফিনফিনা কইন্যা, সেই কইন্যা, আপেলর মতো। অতই তো গাইরা, আমি রকম অইতো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন না আপনে? ভালা আছি রে বাবা, তুমরা ইনো কিতা করো? গপ কররাম। ভাতিজার লাগি এগু কইন্যা দিতাম আমি। আমার কাছে তো কইন্যা অ্যাভেলেবল কইন্যা। চাচা তে কুনু দরকারে আইছইন নি? আমি তো কইন্যা তুকাইরাম বা। কার লাগি চাচা? আমি তো তুমারে মনে মনে তুকাইরাম, বুঝছো না, আমার ফুয়াগুতারে বিয়া করাইতাম। ও, আন্তাজ আলীর লাগি? অয়। ও তো খুব ভদ্র ফুয়া। আমার ফুয়া তো ভদ্র বা। চাচা, কইন্যা তো অ্যাভেলেবল কইন্যা। কুন ধরনর কোয়ালিটির কইন্যা কও চাইন? কইন্যা তো রে বাবা, আমার তো ধন দৌলত টেকা পয়সা তো আছে বেটা, ইতা কে খাইতো? কইন্যা অইতো যেলাখান আমার ফুয়াগুতারে লইয়া শান্তি মতো থাকতে পারে, বুঝছো নি? আছে, আছে কইন্যা। তে ওই দিনে ও বাড়ির আমার ভাই এগু আছে, আপনে চিন্তা করইন না, আমি নামও তো ভুলিলাই মাঝে মাঝে। কইন্যা খুব সুন্দর, আমি গিয়া মাইতে গিয়া দেখি বাপর লগে মাইতে তুই ভাইগুতা তো খুব ভালা আমার, ব্যবসা ব্যবসা করের ভালা, সমস্যা নাই চাচা। কইন্যা তো আমার গেছে আছে, ইতা অ্যাভেলেবল কইন্যা আছে, কোয়ালিটি কইন্যা সুন্দর আছে, বংশ ভালা। কিন্তু চাচা আমি তো আর তো অইলে তো চাচা বুঝছো নি, ইতা তো বুঝরায় তো চাচা ইতা। তো জানো তুমি। হায় রে হায়, বন্ধ করো তুমার খলর গান, হুনো আমার কথাখান। উকিল অকল তো ইতা টেকা ছাড়া চলে না কেনে আমি জানি, টেকা তো দেওয়াউ লাগবো। টেকা তো ছাড়া তো চলি না, তে টেকা দেউক্কা আমারে। হায় রে বাবা, বাস টেকা তো আর লগে আনছি না। টেকা তুমার চাচির গেছ থাকি নিবায় না, যত লাগে। চাচির গেছ থাকি? ও। আমি যাইতে সময় নিমু নে। আচ্ছা, নিও। আর আমি কি ওকে করিলিমু নে? আচ্ছা, ওকে করে, তে যাইগি চাচা। যাউক্কা, যাউক্কা, যাউক্কা। বেটা, বাতি, ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। যাউক্কা। ওয়ালাইকুম সালাম। ও যে কইন্যার মাত মাতলায়, সুন্দর। ও, ও যে মাতলায়। ইবায় দি তাইনর ফুয়ার লাগি নাই যে আমারে দিলাও না মাইত্যা। ও আইলে জাগাত। কইন্যা ইগু ফুয়া ইগু দেখা দু অই যিবো নি। যদি তুমার লগে অই যায়, তে কিতা করবায়? তুমি আমার যাইতে অইলে লগে লইও। অখন 1000 টেকা দেও। অসুবিধা নাই, আমারে দেওয়া লাগবো কিন্তু। 1000 টেকা তো দেও, লগেও দেখাই দিমু, সমস্যা কিতা? অসুবিধা নাই, অসুবিধা নাই। কুনু টেনশন অইতো নায়। সুন্দর। আচ্ছা, আচ্ছা, যাও। আচ্ছা, তে আইও। কইন্যা ইতা অ্যাভেলেবল কইন্যা। কুন্তা ভালা লাগের না। ইতা করতা হুরুতা শিয়ান অইয়া বইতা আছে। কই বেটি নাজু? ও নাজু। জি আব্বা। ওবা আছাই। আইরা। গরমও লাগের। পানি আনছি। পানি নিছো নি? হ্যাঁ। ও ভালা অইছে। হেরান অইয়া আইছো। আমি কই আইয়া ঘরো পানি খুঁজবা, এর লাগি পানি লই আইছি। কই গেছলায় আব্বা? অনো গেছলাম খেতর ধান গেছিন দেখাত। ও, তে ধান গেছিন ভালা থাকি দেখি আইছো নি? ও, কালকে কাটাইলিমু। ও হুনো, তুমার লগে একটা মাত আছিল আমার। বুঝছো নি? তুমি তো বয়স অই গেছে তুমার, তুমারে চাইছলাম আমি এখানো বিয়া শাদি দিলাইতাম ভালা জাগা দেখিয়া। তুমার কিতা বুঝো, মত আছে নি বিয়া শাদি অওয়ার? ওবায় হুনো আব্বা, একটা কথা আমি কইমু। মা নাই, ছোট থাকি কুলে পিঠে তুমি আমারে বড় করছো, মানুষ করছো। কুনু সময় তুমার কথার অবাধ্য অইছি না, জীবনে অইতামও না। কিন্তু যেনও আমারে দেও, জরা বুঝিয়া হুনিয়া দেখিয়া দিও। যাতে তুমার গলাত আইয়া না পড়ি। অবশ্যই, আমার তো তুমার মা মরা বাদ তো তুমার বাদে চাইও আমি বিয়া শাদি বাদ দিলাইছি। আমি আর বিয়া শাদি করছি না, খালি তুমার মুখে দি চাই আর তুমার আমার ফুয়াগুর মুখে দি চাই। আচ্ছা ঠিক আছে, আমি দেখিয়াও দিমু, অসুবিধা অইতো নায়, বা দিলে ভালা জাগাতউ দিমু। জি আচ্ছা আব্বা, আব্বা কিছু লাগবো নি? না, তুমি যাও, কিতা বেটা, কই দিতায়? না, বাউ যাইমু আবার অইয়া উঠছো। আচ্ছা, ও না, তুমার লগে দরকার আছে, ও বইনগুর লাগি দেখো, রায়বারে কতজন পাওনি, একটা বিয়ার আলাপ টালাপ আনো, কুনু একজনে বইনগুরে দিলেই দে তুমার। ও, দিলেই তো না পারে। আচ্ছা, দেখি তো না, আমি যাই তো বারো গিয়া দেখি তো পাইনি। আচ্ছা, যাও রে পুত, যাও। আচ্ছা, তে যাই আব্বা, যাও, দেখি না। যাও। আজকে তাহলে বড় অইছে, তা হাইট্টা বাপর বিয়ার মাল বানাইলি। আমিও আদায় লইলাম, দিলাইলাম। কইন্যা, সুরতালির লগে তো তখন এটা কইন্যা, হাজার হাজার কইন্যা করে দিছে। আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম, ভাতিজা, কও চাইন, চিকন আলী, কও চাইন, কিতা দরকার? চাচা, দরকার ছাড়া আপনার গেছে আইছি নি? আইছি, আব্বায় পাঠাইছিল, আফা অইনর বিয়া দিলাইতাম, বুঝছো নি? দামান দেখতা আছলা। হায় রে তকদির, তোর বাপর কান্দাত তো আমি যাইরাম। আর যে সময় রায়বারর পরে চাইরুকে ছিড়িলায় মানষে, ঠাইন্না নেগি। আমিও যাইতাম আছলাম যে জাগা, যে জাগাত ভাতিজা তুমি তো আইছো। তে চলো। ও চাচা, আপনার যে সম্মান রে বা, মনে হয় কপাল আমার খুলি গেছে। হ্যাঁ, সুরত আলীর সম্বন্ধ দেখছো নি? হ্যাঁ, দেখলাম। মাইতো না, মাইতো না। মাইতো না। খালি তুমি কইনা দেখতে থাকো। আমি যত কইনা দেখলাম, কালা বিলা সব কইনা আমার চকুত খালি সুন্দর। খালি সবটি সুন্দর। আর মাততাম না। এর লাগি তো তোমার লগে। চুপ। স্যার, এই মুঙিনে আমার লাগি তো দেখতে পাই ইংলিশ একটা। হো, ভাতিজা। বাপ মরি গেলে তো আমার সবতা নাই। সবতা বইনো দিলাইলে তুমি খালি। আমার তো ধার। তাই ইংলিশ ফাইন, পাকুম নি, পাকুম, আয়ো, চলো, পাকুম চাচা, ইংলিশ। আয়ো, ওটা আবার যাই। ড্রাইভার তো আছে যে জায়গা, তো টেনশন করো কিতার লাগি? জ্বালাই আমারে চান্দে প্রেমের আগুনে, কইনা অই গেলে আমার বড় টেকা অইবো, আয়ো, আয়ো। টেকা অইবো। চাচা, ইচ্ছি মারি। ও আব্বা, ঘটক সাবরে লই আইছি। বারো। ও আতর আলী ভাই, আছো নি ঘরো? আইও বারো ইয়া। কে বা, কে ডাকো? সুরত আলী ভাই নি? আইও। সুরত আলী ভাই, আও, বও। ও, বইতাম নি? বউক্কা, বউক্কা। আচ্ছা, গরু দেখি বানাই, বানাই। আর ভাই, বানাইছলাম এখান মখতসর ভাবে, বুঝছো নি? অখন রং টং করতাম, করাইতাম পারছি না, ও মালু আছে। আর ফুয়াও শিয়ান, ফুরিও শিয়ান, ওতারে আগে বিয়া শাদি দেই দি, বাদে ঘর কমপ্লিট করবো। বিয়া শাদি দিতায়, আমি তো এর লাগি আজির, সুরত আলী আজির। আর তুমি তো কইলাম বিয়া শাদি এখান করতায়। বাচ্চা কাচ্চার মুখা চাইয়া বিয়া শাদি করলায় না, বুঝছো নি? আচ্ছা, যাই হোক, ফুরি গুতা সিদ্ধান্ত লইছো, বিয়া দিলাইতায়। আমার গেছে দামান, খুব সুন্দর দামান, খুব খাইছলত তুইছলত, সব বালা, ব্যবসা, বড় ব্যবসা। বুঝছো নি? চিনছো নি দামান কে? না, তুমি না কইলে আমি চিনমু কিলা, কও চাই। ওই যে কলার ব্যবসা যেনে করে, আন্তাজ আলী। এই আন্তাজ আলী তো চিনি ভালা। একলা আমার একলা পুত। চিনি, চিনি। ভাতিজাও ভালা আছে। খুব ভালা আছে, ব্যবহার ভালা। তা বংশ বংশ এর মধ্যে টেকা পয়সা লেনদেন, আর বুড়া বেটা আইবার যাইবো, মরিব, ফ্রিতি কল্লা দিয়া দেখো। খালি করি। দেখো তুমি, দেখো আমার ফুরি দিলাই। অখন দিলাও, দিলাও। হয়, হে বুঝছে, হে বুঝছে। অখন হালকা দেখিলাই দিও আমি বইন গুতারে। আচ্ছা, তে বও, আইছো বও। কই বেটি নাজু? আইরাম আব্বা। কই আওরে পুত? কিতা আব্বা? ও আও চাই, ও তোমার চাচারে খবর দিছলাম। ওই যে গতকালকে মাতলাম না নি তোমার লগে, যে তোমারে বিয়া দেওয়ার লাগি। তোমার চাচারে খবর দিছলাম, চাচা কোনো দামানো লইয়া আইছে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, ভালা আছো নি? জি চাচা, ভালা আছি। আপনি ভালা নি? জি, আমি আছি ভালা, ময় মুরব্বির দোয়ায়, আপনারার দোয়ায় আমি আছি ভালা। আপনি পড়ালেখা কতখান করছইন? জি আব্বা, গরিবানা সুরতে মেট্রিক পর্যন্ত পড়াইছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওই, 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 ওই। তা গরিবর তো সংসার আর ভিআইপিও সংসার। অইবো, চলবো। আচ্ছা, তে যাও গি আপনি। যাও গি, যাও। যাও গি। তারা আইছইন, তারার লাগি একটু চা নাস্তার ব্যবস্থা করো, যাও। এটা তো দেখা চা খাইতাম না, আমি যাই গি, আমার ডায়াবেটিস অই গেছে, ডায়াবেটিস কন্ট্রোল অইতো করি চাও খাই না। না, যাইতাম কখন? ইয়ার যাও, সুরত ভাই। টেকা পয়সা দেউক্কা, সুরত ভাইরে তো দিলাইতে খালি বাল্লা, ইয়ার বাল্লা তুই দামান দেখিলিতাম। আচ্ছা, ও বুঝতে নাও। আমরা লাগি দেখিলেও। দিব নে। আমরা লাগি, আরে দিতে বিটা অইতো, অইতো না। দিব নে। যাও, সুরত ভাই যাও। অস্থির অইও না, অইবো নে। আর দামান যেহেতু বালা আনছো, অবশ্যই তোমারে আমি একটা মুনাসিব। আসমানর তারা দামান। আচ্ছা, মুনাসিব অইবো নে, যাও। আইরে পুত, আমরা ঘরো আইও। তা দিমনে বা কইন্যা। কইন্যা লাগি টেনশন করিও না। সুরত আলী আছে, কইন্যা দিমনে, সমস্যা নাই, তা দিমনে, দিমনে। বুঝলাম না, রাইবার চাচায় আমার লাগি কইলা কইন্যা দেখইন। এখন যে দেখা যায় যেমন আমার বন্ধুর লাগি কইন্যা দেখরা, আমি যেমন টের পাইলাম আমার যে বন্ধু একলা কলার ব্যবসা করে, তার মাত মাতলা আমি বুঝলাম না। বুঝলাম না রে বা আমি। কিতা বেটা ভাতিজা, ও ভাতিজা আইও, আইও, দুন্দাইও না, দিমনে, দুন্দাইও না রে বা, দুন্দাই না, কে যে বাবরাম। আইও। এ রে, কই গেলায়? ও রুজি। চাচা, ও চাচা, বাড়িত আছইন নি? যেমন দেখরায় নাকি আমারে? লামুক্কা, লামুক্কা, দেখতাম কিলা, আমি উঠতে চোখ খুলি গেছি, এখন নু গুট্টা লাগাই দিছি। কিতা কও? আপনার ছেলের কথা কওয়া বাদে বুঝছো নি বাপে? আতর আলী ফুলা রাজি, হায় রে, হায়। কয় খারা? আমার ফুয়া, সোনার ফুয়া রাজি অইতা না। হ্যাঁ। এরে, কই গেলা আবার সকালে? উঠো, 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 উঠো। এরে, দেখ, রাই নিয়ে টেকা নু দিতে অইবো, বাড়াইয়া। টেকা নিবাই রে বা। ও, সকালে, সকালে। কইন্যা ফোন পাই গেছি। ও, তাইন ঘটক না কিতা? চিনতে নাই আমারে, সুরত আলী ঘটক। ও আচ্ছা, তে বালা, তোমারে তুকাইরাম বহুত দিন ধরি। অতগু কইন্যা আছে নি আমার ফুয়ার লাগি? কইন্যা তো চাচায় আমারে রাস্তাত পাইয়া বুঝছো নি কইছলা কইন্যার কথা। আর ওই যে টেকা নিছলাম, ও টেকা। আর এখন কইন্যা তো নির বাপরে কওয়া বাদে, বাবা যে আতর আলী, এক চুরার এক পশে কুনালি ফুয়া দিন এগু। কওয়া বাদে আপনার ছেলের কথা, ইয়ে কও তারা রাজি। আচ্ছা, ঘটক অকলর মাত ইতা আমার জানা আছে। এরে, তুমরা উকিল অকলর কাছে বাবাজি, আমার ইখানি লাগতো নায়, বুঝছো নি? 500 টেকা নিছলায় গতবার কইন্যা দেখাইবায় কইয়া, এগু কইন্যার ছবি দেখানির ক্ষমতা দিছে না তুমার এখন পর্যন্ত। অখন ইবার আইছো কইন্যা পাইলিছো। হুনো, সুরত আলী এক কথার মানুষ, জবান এক, বেইমানি টাল্টি বাল্টি তা সুরত আলীরে ভালা পায় না। অখন দেখবার অইলে তাড়াতাড়ি আউকা। হায় রে হায়, সময় লস কইরো না, তুমি তাড়াতাড়ি যাও। আমার পাঞ্জাবি আর গল্লাটা লইয়াও, যাও। হুনছো ওটার কথা, দেখাইবো তুমারে কইন্যা। আচ্ছা, দেরা মাইন্না, আমি দেখমু তুমি কিতা কইন্যা দেখাও। এরে হুনো। Apple, apple. ও ভাই হুনো, আমার এগু মাত্র ফুয়া, আমার ফুয়ার লাগি মরিচ কইন্যা লাগবো। আমি আনতাম গিয়া পাঞ্জাবি। যদি কইন্যা দেখাও না, তে খবর আছে। কাঁচা মরিচ না, নাগা মরিচ আনবায় না, যাও, তাড়াতাড়ি। আচ্ছা, যাও। কইন্যা সেই। নাইছো না রে বা, নাইছো না রে বা। তুমার বউয়ে যে মাত মাতে, ই মাত মাত বলো না, ই স্মার্ট কইন্যা দেখি বিয়া করছি। ইয়া আল্লাহ বাবু। কথা কইন্যা আমি তুকাইরাম। আরে, সকাল বিন্দু। চিন্তা টাইম নাই, আটু। আটু। চিন্দিলাও না খালি। ওলা যাই, কই যাবি? ও, আইও। আইও, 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 আইও। তুমার জুতা উতা ইতা লইও লগো করি। ওই এত যায় রায়। দেখো মতিন, কইন্যা মতিন সুন্দর অইতে অইবো। এরে হুনো। সেই কইন্যা। যার লাগি তো তোতা করাম। এ কয় আমার ফুয়া কয়। আমি বলি লইছি। আমি কইতে আই রাখ। খুশি ঠেলা, হুশ বুদ্ধি জাগাত অইছে না। হুনে এক কাম করো। তানরে লইয়া তুমি যাও, আমি আমার ঘরে লইয়া এমনি দোকান থাকি। আমি বাড়িত যাইতাম না, কত তো বইতাম। যাও গি, যাও গি। বাড়ি চিনো তো? চিনি আমি, চিনি। তে রইছো, বিস্কুট বাস্কুট লইছি ভাই। হায় রে বাবা, টেকা পয়সা বাবা আছে, বিস্কুট। যাও। তুমি ওটা চিন্তা করো নি, বিস্কুট মিষ্টি লইমু আমার। সকাল যাও, সকাল যাও। দেখ মনে। খাইয়া গিয়েও হায় রে, হায়। বাবাটার কলা কলি দি। বাবা, তুমি আইছো নি? বাবা। যাইতাম আসলাম বাবা, তুমার দোকানো যাইতাম আসলাম। কেনে? কিতা অইছে রে বাবা? তুমারে লইয়া যাইতাম রে বাবা এখানো। না রে বাবা, তেমন কিচ্ছু না। কিতা অইছে? মাইজুর কিচ্ছু অইছে নি? না রে বাবা, না, তুমার লাগি কইন্যা দেখা যাইতাম সকালো। আয় রে পুত, আয়। আটো, আটো, আটো। বাবা, সকালো। আরে হ্যাঁ, সকালো, সকালো। ইয়া। আইছো নি? শর্টে মারিছি আমরা। ও তো শর্টেই লাগিলা। ইতা মাতো রে বা। তুমি তো করলাই তো, কইরা আমার নষ্ট করলাই তো। আরে, তুমি দিছলাই, চাচি আম্মারে, লগে আমার। আচ্ছা, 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 আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম, সুরত আলী ভাই, কিতা কররা? বালা নি? আচ্ছা, লেট অইছে, তাই নিয়ে। এই তো। বকো, বকো, বকো। হাত মিলাও, এই। বও। বউকা। তুমিও বও। আজকে তো কোনো সমস্যা অইছে না? জি না, গাড়ি আপনারা লেট করে দিছে, বুঝছেন নি? বাতি অবাই যাই হোক আপনি, অবাই যাই হোক, বাতিটা। না, এরকম কিছু না। আপনি তো চিনছইন। হ্যাঁ। অইলো দামান। আচ্ছা, দামান তো সালাম দেউকা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর ওদিনে দেখা যায় দামান্দর বন্ধু। আসসালামু আলাইকুম। আর আরো দুইজন তিনজন আছইন বন্ধু, এরা আনছি আনছি না। ও, এক কাম করি, এই জন্য দামান্দরে ঘরো পাঠাই দিই, জন্য। তে পাঠাই দেউকা ঘরো, সমস্যা নাই। বেটা, শিকন আলী। আচ্ছা। ও, কোথায় আও? তারা নিয়ে ঘরো যাও। ঘরো যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। যাও, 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 যাও। ভালা আছো নি বেটা? জি, আছি, আলহামদুলিল্লাহ। এই ভাই। এখন হুনো বা ঘটক সাব, আমরা তাহলে গেছি ওটা আগে মাতো। জি, ও, আমরা তো জ্যেষ্ঠ আইছি তো, লোক তো মাততাম অইবো না। জি, তো আমরা আগে মাতিলে ইতা দিনে মাত, কথা দিনে মাততায় আপনি। এখন কইন্যা কোথার আগে দেখি নাও, বা? তা তো অবশ্যই, তুমি তো আগে দেখতাম। ঠিক আছে না নিবা? হ্যাঁ, ঠিক আছে। মুরব্বি। আমার ওয়াইফ যে ছবি দেখাইছো তুমি, আশা করি কইন্যা দেখা চলে যাবে। মাবুদ, কইন্যা, সরি, আপেলর মতন কইন্যা, টুকটুকা লাল, যে সুন্দর কইন্যা। কইন্যা সেই। ডাক দিলে কো? দিলে কো ডাক, ইতা শুভ কাজ, দেরি করে। কই বেটি? ও ফুত। ফুত। আপনার ফুরির নাম কিতা? আমি তো পাই না। নাজু। ও, বুঝছি। ও বেটি নাজু। আইলাম আব্বা। আল্লাহ, তিনটা ডাক দিলে এলাম তোমার। তিনটা মনে হয়। সালাম দাও তারা তোমার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও আমার ফুরি, ও মা মরা ফুরি। ও আগো মাই। দেখো ভালা ইলা তোমরা। কইছিলাম না আমি। হ্যাঁ, খানা খানি তো মাশাআল্লাহ খারাপ না। হ্যাঁ। আমরা ফলকে কাটবো। ও মাই, লেখাপড়া করছো নি তুমি? জি। কতটুকু লেখাপড়া করছো? জি, আব্বায় গরিবানা সুরত মেট্রিক অবধি পড়াইছে। তারা জি, কোরআন শরীফ পড়ছো নি? জি। তা তো মুসলমানের মুখস্থ কোরআন শরীফ। আচ্ছা, যাও কি ভাই করো। জি। খুব ভালা লাগছে। যাও কি, যাও কি। লাগছে নি ভালা? ভালা লাগছে। কিতা কইলাম, আপেল নাই নি? কিতা? কিতা আপেল? মাশাআল্লাহ। ভালা লাগছে আপনার মেয়ে। এখন মাতউক্কা, দিন তারিখ ঠিক করউক্কা, কেমনে কিতা আমরা কিলা নিতাম ফুরি। আমি এখন কথা কই। এই লম্বা না করিয়া শর্ট টাইমের ভিতরে ফালাই দেও। ফালাই দেও। কই নাই? হে, আমি আর কে কইলাম, মুরব্বি তো আছে আমার। কইলা, কইলা। এখন বাতিজা কইতা। আজকে তো বৃহস্পতিবার, আগামী শুক্রবারে। ফালাই দেও, আমার কোনো অসুবিধা নাই। বাজার ঘুরবো তো। ইটা যাবো। ঠিক আছে? আমরার কোনো অসুবিধা নাই, আমরা তো আজ কইলা তো দেরি থাকবে। না, বিয়াই, হুট করি তো আর কোনটা করা যায় না, একটু সময় তো। আমি তো বুঝছি। এখন কথা কইলাই তো, ওইখানে কাবিন টাবিন আছে না? ইটা তো যেবালা দুনিয়াত চলের। দুনিয়াত তো চলে, ঠিক আছে, আপনে এখন কউক্কা, কত কইতাম? আমার ফুরির কাবিন দিলে আপনারা আমার বিয়া দিতে 3 লাখ টেকা দিলে। 3 লাখ টেকা? ও বিয়াই, টেকা নাই। আমরা মনে মনে মন যদি পড়ি যায় গি, কাবিনে একটাই না। সে তো আলহামদুলিল্লাহ, আর এই কাবিনর কথা আনতা এখানে। না, এরপরেও আপনার একটা মেয়ে, আপনার আচ্ছা, যাই হোক, আমার খান তো আমি আপনারারে হুনাইলাম যে 3 লাখ টেকা আমার ফুরির কাবিনে দিবায়, আর আপনারা যেগুলা বউ আপনারা নিবায়, আর আমার তৌফিকে যা জুড়াইবো আমার ফুরির লগে আমি দিয়া দিব। ঠিক আছে, এখন না, না, 3 লাখ টেকা আমার হাতে যাইতো না, দেখো। হাতে যাইতো না? 3 লাখ টেকা। ওরে বা, তুমি বন্ধ করো। 1 লাখ নাইলে দিলাইমু নে। ও ভাই, হুনো, তুমি ওতা করি করি ফুয়ারে বুড়া কররায়। বয়স অইয়া আছে 24। 2 লাখ দিলাও, দিয়া ফুয়ার বিয়া ঠিক করিলাও। ও ঠিক আছে, আছে, আম্মা কইছইন ঠিক আছে। 2 লাখ রাজি না কো আপনে, বুঝছইন? 2 লাখ অইলে কম অইবো। ইয়া, আমাদের যত ব্যবসা, 2 লাখ, 20 লাখ দিব লাস্টে। ও বিয়াই, কাবিন তো কইলাম বড় নায়, বড় অইলো সম্পর্ক। মানুষে তখন তো কাবিনর উপরেও বিয়া শাদি করে। বুঝছো? কাবিনে সংসার করায় না বিয়া, আমার মন মিলে গেছে। আমার বিয়াইরে দেখে আমার খুব মায়া লাগছে, বুঝছো? আপনার ফুরি আচ্ছা, যাও, সুখী, আমার সুখী। ভাতিজা যখন কইছে, আমি মানি লিছি, আলহামদুলিল্লাহ। আমরা আগামী শুক্রবারে আচ্ছা, তো ঠিক আছে, ঘরো চলো, খাইয়া, আমরা উঠি যাইমু নে। বুঝছেন? খাইয়া ঘরো আইও, খাইয়া উঠি যাইমু আমরা। বুঝছেন? মাল, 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 মাল। তালই সাব, ও সরি, তালই সাব নায়, ঠিক আছে, আমি কই দিছি, আমি কই দিছি। আমরা যাই কি, খাওয়া দাওয়া তো বাক্কা অইলো, পেটও খিলখিল অই গেছে। তোমরা তো কারবারও খালি খানি, যেনো যাও অনো খানি তোমরা, উকিল অকলর কামও ওটা। আমি আমার গরিব কোনো বিয়াই, ও বিয়াই, আমরা বিদায় দিলাম। ওরা সমাজে শরম দিও না, এটা তো জানো। ও বিয়াই, গরিব মানুষ, আপনারে খেদমত করতাম পারলাম না, জি না বিয়াই। কোনটা নিবা না? যে খানি খাওয়াইছইন বিয়াই, বুঝছো নি, 3 দিন ঢাকাইয়া থাকা যাইব। আচ্ছা, আচ্ছা, খুব ভালা লাগছে। তোমার কথা শুনে বক্কা খুশি হইলাম। আরে, মাংস তো খাই না। নয়া বিয়াইনর বাড়ি আইয়া, বুঝছো নি, মাংস খাইয়া। আচ্ছা, তে উঠি থাকো, উঠি থাকো। এই বিদায় দেবো আমরা। উঠি থাকো। এই বিদায় তো দিবা নে। জানে কই না রে বা, আমার জানে কই না রে। আর কোনো খাইতে ব্যবস্থা করো নি। আইও, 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 আইও। আইও, আইও, আইও তুমি। আমার দিকে যাওয়ার ইচ্ছা নাই লাগে। আমার ইচ্ছা না। ভাইয়া বিয়ার বাড়ি উঠছো নি। ইলা হান যাইতা। ও ফুত, চিকন আলী কই বেটা? কিতা আব্বা? ও ভাই, আসেন। আইয়ার আব্বা। আও ভাই। কিতা আব্বা? ওই আজকে যে আইয়া গেলা তারা দেখছো নি? জি। ও ফুরির তো বিয়া লাগাইলাম। অখন এই টেকা পয়সার তো দরকার আছে, আর কিছু মেহমান মুসাফিররে খাওয়ার তো দরকার আছে। আচ্ছা আব্বা, বিয়া লাগাইছো, ইতা লইয়া টেনশন করিও না, যেখান অইবার তো বিয়া তো দেওয়া লাগবো না নি বইন? অবশ্যই দেওয়া লাগবো। ইতা লইয়া টেনশন করিও না, ব্যবস্থা করমু নে। তা আগামী শুক্রবারে নু আমি দিলাইছি তারা তারিখ। আচ্ছা, সমস্যা নাই আব্বা। আচ্ছা। আব্বা, তোমার লগে আমার দরকারি মাত আছে। কিতা গো মাই, তুমি এই আর কথা কন মাত। আব্বা, শোনো। কিতা অইছে গো মাই? কিচ্ছু না, ওই যে টেকা নাই, পয়সা নাই, তাড়াহুড়া করিয়া যে একটা আয়োজন কররা। আমি তো জানি তোমার আর্থিক অবস্থা। এখন কিলা কিতা? শুনো, বাপে ফুরিন্তরে বিয়া দিতে অইলে আর্থিক আর সাহায্য তুকায় না, বুঝছো নি? ইতা তুমি তুকানি দরকার না, তোমার অইলো বিয়া অওয়ার দরকার। আমি কিলা বিয়া দিমু, আমার ফুয়া এগু আছে, আমরা ইতা যেটা যেমালা পারি। আব্বা, আপনে ইতা লইয়া চিন্তা করা লাগতো না। ইতা লইয়া চিন্তা, আমার দামান চয়েস লাগছে নি গো, ফুত অখান কও আগে আব্বা। জি না আব্বা, ইখানো আপনারা মাতিয়া বুলিয়া দিরা, ইখানো আমার চয়েস দাম কিতা। আলহামদুলিল্লাহ, আমি কথা খুশি অইলাম। তারপরেও আব্বা, আমার চিন্তার করার বিষয় আছে। কিতা গো মাই? অতটি টেকা চাইরো বায় থাকি ঋণ ফিন করি তুমি আনবায়। ই ঋণ কিলা মারবায় তুমি আব্বা? মারমু নে, মারমু নে। বাবা, আমি আছি না নি? ভাই আছে, ইনশাআল্লাহ। আমরা ইতা খাবার দিমু নে বেলা দিই। অন তো তোমার তো মত আছে গো মাই। আমি তো আপনার বিরুদ্ধে কোনোদিন গেছি না আব্বা, কোনোদিন গেছি না। যাও গো মাই, আমি খুশি অইলাম তোমার কথা শুনি, আমার অন্তর জুড়াই গেছে, বুঝছো নি? আর কোনটা কওয়ার আছে নি গো মাই তোমার? না, রান্দা শেষ অই গেছে, ওনা খাইলি লইয়া ভালো। হরি হরির বিষয়ে কোনটা মাততা চাই নি কোনটা? জি না আব্বা। আপনে দেখিও নিয়া দিরা, আমি এখানে আমার মাথার কিতা আছে। আচ্ছা, তো যাও, যাও গো তুমি, আমিও উঠি দিলাম। আইও, আমরা খাইলাই দেবো, আইও। আমার ফুয়া গুতা বারে না, ঘর থাকি। বাজারো যাইতো শুনলাম। দেখ মনে কইয়া কথা মুরুগ উরুগ নানে। আর মায়ে তো কইছিল, মুরুগ খাইতো। ও বাবা, বাজারো যাইতাম রে ফুত। ও, বাজারো যাইতাম। বাবাজি, কইলেও কিতা কইতায়, আমার টাইম নাই রে বাবা, উড়াতাড়া কইয়া যাইতাম, দোকানো যাইতাম। হুনো রে বাবা, বাপ বুড়া গেলে হুরুত্ত অই যায়। ইখান তো তুমি জানো, তোমার মায়ে কইছিল একটা লাল মুরুগ খাইতা, বুঝছো নি? বাপর গেছে তো টেকা নাই, একটা মুরুগ আনতে পারবায় নি রে বাবা? বাবা রে বা, কিতা কইতাম, দুই দিন বাদে বাদে হতা, হতা, হতা। খাবাইতে, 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 অউ গলার গেছে আনা বাদে রে বাবা, তুমরার মুর পাইলাম না। অউ দুই দিন বাদে মুরগ জানে, ইটা দুই দিন বাদে হতা জানে। আমি পাইতাম কই? আমি পাইতাম কই ইটা আনতাম? ও বাবা, তুমি কিতা নয়া আনতায় রে পুত? তুমি তো দুই দিন বাদে আনো রে বাবা, না করছি নি? অন কে একটা দিন আমার জানে চাইছে রে বাবা, এর লাগি কইছি। ও জারি জুরি মাথায়। বাবা রে বাবা, শুনা বাবা, আমার গেছে টেকা টুকা নাই রে বাবা, আমারে মাফ করো, আমারে মাফ করি দেও। আমি খুব পরিস্থিতি অখন খারাপ, আমার ব্যবসাও আগর লাখান নাই, বুঝছো নি? বাবা, আমি পারতাম না, মুরগ টুরগ আনতাম রে বাবা, সময় নাই, আমি যাইরাম গি, আর কইও না রে বাবা আমারে। নাজু কই গেলা? ভাই আও। আইরাম। কিতা অইছে? ভাই কিতা? জানে তো রাত রাত করে, এর লাগি তুমারে ডাকলাম। তুমার আবার জানে ও রাত রাত করে নি? কুন দরকারে ডাকছো কুনুখান কও? আমার কাম আছে ঘরো, কাম ফালাই আইছি। না, না, আইছি, ব্যবসা বাণিজ্যত মন বর না। তুমার ব্যবসা বাণিজ্যত আর কুনদিন মন বইলো? বিয়ার আগে হুনলাম তুমি বিল্ডিং উল্ডিং তুলি লইলা, ব্যাংক ব্যালেন্স ভরি লইলা। আর বিয়ার পর থাকি আইছি মানতনে দেখি একদিন কাম করো আর তিন দিন বই থাকো। ইয়াল্লা গো নাজু, করছো কিজাত জাদু, তুমি জানো নি কিজাত জাদু করছো, ব্যবসা বাণিজ্য থুইয়া খালি বাড়িত বইয়া গপ করার মনে হয়। ও সোনার মাই গো, অত মিঠা মিঠা মাত কিলা মুখে দিয়া? ডাকাতি করলো রে ঘটকে রে, বিয়াখান তা করাইয়া রে, ডাকাতি করলো। হাছা কথা কইতাম নি। কলা তা দিলে তুমার কথা মনে হয়, সরি তো আর কি, এদিন কিসা হইলে খালি কিসা পাইছো না, দুঃখর কথা। তুমার কথা মনে হয় নাই বারবার। ও আইলাম কথা বুঝছো নি? অখন কিতা তুমি না বুঝাইয়া কইলে কেমনে বুঝমু তুমি কুন দরকারে আমারে ডাক দিছো? ডাক দিছি তুমারে অউ দরকারে। যে বিয়া তো অই গেল বাক্কা কদিন। অখন কিতা অইছে? অখন আমরার কিতা একজনর লগে আর একজনর মনটা মিললো নি না কিতা অখন? মিলবো কিলা? সব তো অইছে গি টেকা। টেকা রুজি করো, এমনেও আমার মন পাইবা, ঘর পাইবা, সংসার পাইবা, সবতা পাইবা। হায় রে, টেকা দি কিতা? টেকার গাছ একটা এনে লাগাই, তুমি উঠানো। তুমি টেকার গাছ লাগাইতায় কেনে রে গো? তুমি সুন্দর করি রুজি রোজগার করি আল্লায় যা বরকত দিবা, অগুন তো এনা। আর লাগে নি? তুমি টেকার মাত বন্ধ, টেকা তো, টেকা চুলাত না। রোমান্টিক কুনু মাত মাতো। টেকার মাত ফালাও, হরাও, হরাও, হরাও। টেকা ভাই, হুনো, আমার মুখে দি নানি রোমান্টিক কুনু মাত আইতো না। এবলা কিতা মাততায় কও, আমার কাম আছে, আমি রান্দা বওয়াইতাম, একটু বাদে তো ভাতো লাগি চিল্লাইবা। ইয়া আল্লাহ রে, কিতা কইতাম, পয়লা দিনর তুমার বিজলি, বুঝছো নি? তার পাইছি দিন দিনে আন্দাজ কইরা ফল করি লিছো। হাছা কথা যদি কওয়াত যাই, দিন তো শরমাইয়া মাতছি না, নয়া দামান গেছলাম। আর যদি মাতার সুযোগ পাইতাম, ইয়া, মনে কয়, বাবাজিরে আর মাইজিরে ফাটাইয়া, আর আমি বইয়া 2 ঘন্টা গপ করলাম না তুমার লগে, মনে অলা চাইছি। এরে, ও ভাই হুনো, ইতা তৌ ফালাইয়া, তুমি মরে কইরায়, মুই তুমারে কইরাম, ইতা সবতা থইয়া, অখন কিলা বাঁচা যায়, আর কিলা সুন্দর অইয়া চলা যায়, অউ মাতখান আমরা মাতি না কেনে? হ্যাঁ, টেকা পয়সা কার না দরকার, সবর তো দরকার। অউ দেখো, আম্মা আব্বা দুই দিন বাদে বাদে বেমার পড়ইন, ইতা টেকা পয়সা লাগে না ডাক্তরে বাড়িয়ে দৌড়িতে? তুমি কও চাইন, তুমারে বালা মাত তো আমার মাততে মনো কয়, কিন্তু তুমি আমার চাটটা বিগড়াই দেও, আমার কথা হুনো না। ইয়াল্লা গো নাজু, ইয়া, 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 জাদু করি দিছো। ও আস্তে, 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 আস্তে মনে করি না, তুমি আমার মনর দরজা পার অইয়া একবারে কান্দাত গেছো, অত রোমান্টিক অই যায়, মাতি দিছো। আমি তো অটু চাই, আমি আর কিচ্ছু চাই নি। হায় রে, টেকা পয়সা কি এক মাত মাতলায়, টেকা পয়সা কিন্তু আমার কুনু কমতি নি, যাও আছে যথেষ্ট। বিয়ার আগে এমন বাট করছি, বুঝছো নি? অখন যদি হারা জিন্দেগি বইয়া খাই, তার বাদেও আমার কমতো নায়। ব্যবসা বাণিজ্যর যে সিস্টেম ধরাইছি, খালি আয়, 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 আয় ডাক করো। তারপরেও বইয়া খাওয়া ঠিক না। তুমার কিতা লাগে? তুমার লাগে কিতা খালি আমারে? কই গো বৌমা, অত সময় ধরি তুমারে দেখলাম না, তুমি কই গো? আইরাম আম্মা। তো, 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 আম্মায় ডাকরা। না, তো ভালাইয়া। দেখো চাইন মাঝখানো যে কিতা লাগি আম্মায় ডাকরা হুনিয়া আইয়া। আইরাম, যাই আমি। না, আমার কথা বুঝো, তুমি বুঝো না, মাইজি গো, মাইজি, তুমি সময় দেখলায় নি, দেখো না, কত রোমান্টিক মাতর মাঝে তাইন মাঝখানে খাটা বাড়ি মারি ফেলাইছে মাঝখানে। কই বেটি বৌমা, এবার দেখি আইলায় না? আইরাম, আইরাম আম্মা। আমি, আমি, ও মাইজি আর গো, আর। পাগল মানুষ। আমি আমার মাইজি চিনি। তুমি চিনো না? তুমি চিনো, আমিও চিনি। অখন কিতা লাগি ডাকরা হুনিয়া আইতাম না। আমি যাইরাম আর আইরাম। তুমি হুনো, অখন আমার এখন শেষ কথা অইলো, আমি যাইরাম গি। কিতা কথা তাড়াতাড়ি? অখন কথা অইলো গিয়া, তুমি, তুমার লগে ও বেটি বৌমা, পান্নার খান তো কইয়া পাইলাম না বেটি, পান্নার খান লইয়া আসো না বেটি। আম্মা, আনরাম। ও টেবিলর উপরে আছে গো। ও টেবিলর উপরে আছে। ও তার বাদে হুনো। আমি কদিন ধরি বইয়া মাততাম পারলাম না, দোকান মনর দুখ সুখ। ভিতরে জঙ্গল লাগি গেছে। কই বেটি বৌমা? এখন যাই বেটি এখন। একটা কাম করলে। মাইজি। সময় নষ্ট। আমরা আমি অত ভদ্র, এখন যদি মাতি তো তারা গেছে অভদ্র হয়ে গেল। ফুয়া বিয়া করাইছলাম শান্তির লাগি। তিনবার ডাকিয়া আনলাম বৌমারে, বৌমার আর পাত্তা নাই। হায় রে, ফুয়াগু তো কই গেল, ফুয়ারেও পাই না। তাইন কই গেলা, তানরেও পাই না। তিনটা মানুষ করে একটা মানুষরে আমি পাইলাম না। ও, আইছি আম্মা। ইয়া আল্লাহ, ও বাবা, সময় হইছে নি গো মাই, তুমি দেখি আস্তে আস্তে আস্তে। উঠতাম পারবো গো মাই। কই আছলায় অত সময়? চাইরটা পাঁচটা ডাক লইলায় গো মাই। হুনছি আম্মা, ও ভাত অখন জ্বলি যাইবো, কই তার ভাত নামাই আর পান দুইটা ধইয়া লইয়া। ও। এলাই দেরি হইছে। আচ্ছা, এখন পান বানাইয়া দেও আমারে। দিয়া। হে কই? তাইন তো বারিন্দাত বনো আছলা। একটা ডাকো চাইন তারে। হুনরায় নি গো, আম্মায় ডাকরা। আইরাম। আও তাড়াতাড়ি, আম্মার এমনেও শরীর ভালা না। আচ্ছা, আচ্ছা, আচ্ছা। আমার ফুয়াগু তো আইলে নাই। ও, আচ্ছা, আচ্ছা। ও বাইরে বুঝ। অনো বও রে পুত, অনো বও, মালদার বও। ও পুত, মায়ে ডাকলাম রে পুত তুমারে এর লাগি। মার নু রে পুত ওষুধ নাই, ওষুধ আনছিলা অই গেছে গি প্রায় 15 দিন। সকলতা রে পুত শেষ অই গেছে গি। মাইজি গো, ওষুধ তো ওষুধ হুনতে হুনতে গো মাই তেতা বুতা। ইতা অত ওষুধ কুনানো জাগা করো গো তুমি? কত ওষুধ দিলাম গো মাই, কত জাতর ওষুধ তুমারে, অউ একটা, অউ একটা, পয়সা পাইতাম কাই গো। ইখান একবার আর তুকাও নি তুমরা। তুমরা তো আইছো, ও বেটা, অতা ওষুধ লাগবো, অতা ওষুধ লাগবো। ই কিতা আমি বুঝি না, না? তুমরা কিতা, আমার ভবিষ্যৎ একবার আন্দাইর, আন্দাইর করি লিছো ভবিষ্যৎ। না, বিয়ার আগেও নিজর ভবিষ্যৎ ভাবলাম, অখন বিয়া শাদি করছি। মাই, অখন তুমরা ডাক্তারি থলে অকল টেকা লইতাম। আচ্ছা গো মাই, হুনো। ও চাইন, অউ পর্যন্ত যাও করাইছি। অউ 8-10টা ফুয়া মিলাও গেরামর, মিলাইয়া দেখো চাইন অতখান তার মা বাপর লাগি করে নি। যথেষ্ট করছি, যা করছি যথেষ্ট। মাই, আমি পারতাম নায়, খবরদার গো মাই, আমারে আর ই কথা কথা কইও না, ওষুধ বসি দিতে আমি পারতাম নায়। ও পুত, তুই অউ কিতা কইলে রে পুত? মার তলে তোর লাইফ নষ্ট করিলিছস, সব টেকা নষ্ট করিলিছস। তুই আমার একমাত্র ফুয়া, তোর অউ কথাটা কিলা মুখে দিয়া আইলো রে পুত? ও বৌমা, হুনলায় নি আমার ফুয়ায় কিতা কইলো? ফুয়ার মাতে মনে তো কর গো মাই, আমি ওষুধ আর জীবনে খাইতাম না, আমি বাঁচলে বাঁচবো, নাইলে না। জীবন আমি মাটির তলে দিলাইমু, তবু আমার ফুয়ারে আমি ইখান করতাম না। আর কেনে আমার ফুয়ায় ইলা মাতলো আমার লগে? ও ভাই, হুনউক্কা আম্মা, একটা কথা কই, আজীবন ধরি তো ওষুধ খাইরা, ওষুধ খাইয়া পেটর ভিতরে আপনে ওষুধর গাছ বানাইলিছইন, তাইন তো হাছা কথাউ কইছইন। সব টেকা যুদি ওষুধ বড়ির তলে যায়, তে আমরা চলমু কিলা? ও বৌমা, তুমি দেখি আমার লগে রবিশ বদলাইয়া মাতো। কেনে গো মাই, তুমার বাপর বাড়ি থাকি দেরায় নি আইন্না তুমি? আমার ফুয়ায় না অয় আমারে ই কথা কইছে, তুমি আমার ফুয়ারে বুঝাইতায়, না বুঝাইয়া তুমি আমারে উল্টা নেস মারায়। ইয়াল্লা, ইয়াল্লা, ইয়া আমার বাপর নাম আইলো ইনো কই থাকি আম্মা? আমি তো আপনারে খারাপ কিচ্ছু কইছি না, আমি তো ভালা কথা কইছি। মাই গো মাই, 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 বেটির মাত ফুন্ডায় নি। আগে কইতাম ফুয়া বালা নায়, ফুয়া বালা নায়, অখন দেখি বউয়ে কুকুর আমি সে খানে জল্লাদ। আমি ওষুধ খাওয়া লাগবো গো মাই, কইছলাম আর খাইতাম না, অখন দেখরাম আমি তুমার হালতে আমার ফুয়ারে আমি ওষুধ আনিয়া দিও করে দিতই আমার ফুয়ায় আমারে। হুনরায় নি গো? ও হুনো তুমার মার মাত, কিতা মাতরা তাইন, ও নু পান। আমার বাপর বাড়ি মাত আইছে ইখানো, লাগে আমার বাপর বাড়ি আমি সবটা দিলাই। তে তুমার বাপর বাড়ি থাকি কিতা আমার ফুয়ায় আইনা টেকা দি খাওয়ায় নি আমারে ওষুধ? তুমি যেন কইলা ওষুধ আইনা আমারে দিতো না, সবটা দিলাইছে। যেমন তুমি করায়, এমন আমার ফুয়ায় করা। এরে, তুমি কই গেলায়, হুনো তুমার ফুয়ারে, তুমার ফুয়ার বরবাদ। মাইজি, ইনো মনে করি না, বাপর বাড়ির মাতটা টানতায় না। কিতা টানলায়? ও না, তুমি হুনো, তুমার ফুয়ায় কিতা মাতরা ইখানো? বউয়ে কিতা মাতরা হুনো। কিতা মাততাম? আমার বউয়ে দেখা বলছে, কারে? কথা কইছে কার? অতদিন আমি আমার ভবিষ্যৎ বুঝছি না। মাই গো মাই, যেখান কইছো অখান হুনছি। কিতা পৌঁছাইলাই নাই। আই দুর্গতি, দুর্গতি পড়ি গেছি দেখা তার। মা বাপর কথা হুনি হুনি, আমার বউয়ে কারেক্ট কথা। ও ঠিক আছে, কারেক্ট কথা। ওবা হুনউক্কা আব্বা, আমি আপনারে একটা কথা কই। ইদানিং আম্মার মাত কথা আমার ভালা লাগে না। আম্মার কথা কথা আমার বাপর বাড়ি তুকা দেই। আমার ইতা হুনতে ভালা লাগে না। এক কাম করউক্কা। প্রাইভেট ডাক্তার তো বউত দেখাইলা। এখন আম্মারে এক কাম করউক্কা, সরকারি আওলা লই যাউক্কা। সরকারি হসপিটাল নিয়া আম্মারে ডাক্তার তো দেখাউক্কা, আমরা আর পারতাম না। হুনছো নি? বেটির মাত হুনছো নি? অখান করো, অখান করো। আইও, আইও, আমরা দেখি। ওই তো লগে লগে পয়সা সাথে। আর তো আমদানি করে নিতে। ও হুনছো নি? এরপরে পরে কইছিলাম ওষুধর কথা। হয়তো মাতের মাতের লগে ফুয়ার বউয়েও মাতের। আমি তো আশা করছিলাম না আমার বউর গেছ থাকি ইলা ব্যবহার। মাতিও না, মাতিও না, মাইনষে হুনলে শরম। আমি তো ফুয়ার মাত হুনিয়ার, ফুয়ার বউর মাত হুনিয়ার, তার লগে যেটা লাগিয়েছে আমার। তুমি কইরায় নি, আমার মনে কর আমি বিষ খাইয়া মরি যিতাম। ফুয়ারে ঔষধর কথা কইছিলাম, ফুয়ায় কয় লাইফ তার নষ্ট করিলিছে আমার তলে আমারে ঔষধ খাওয়াইয়া। ফুয়ায় তো কইলো, কইলো, বেটিয়ে লগে কয়, বেটিয়ে যখন লেটির বার করবার থাকি আইনা আমারে ঔষধ খাওয়া। আরে, কাইন্দো না, আমি তো আছি। আমার মনে হয় আমি আর বাঁচতাম না। আমার রক্ত বেশি, তোমার ডাক্তারি করাইমু নি। চিন্তা করিও না, গুয়া পান্তা বানাও। কিতা গুয়া বানাইতাম, আমার ফুয়ার আর ফুয়ার বউর মাত হুনিয়া আমার আর কিছু ভিতরে যার না। কত আশা করি ফুয়ারে বিয়া করাইছিলাম। একমাত্র ফুয়া, আমার ফুয়া এক ওয়াক্ত আমারে ছাড়া ভাত খাইছে না, আমারে একদিন না দেখলে আমার ফুয়ার জি অইছে না, অখন আমার ফুয়ায় আমার চোখ তুলা দি মাতে। বিয়া করাইয়া আমার কি সর্বনাশ অইছে ফুয়া। গাঁওর মাঝে কত মানষে কইতো, আমার এক ফুয়া, গাঁওর মাঝে ফুয়া যদি ভালা অইতো আমার ফুয়া, আর অউ ফুয়ার মাত খান আমি দাঁড়া বইয়া হুনলাম, বাপর চউখে চউখে চাইয়া মাতলো, এক জারাতে ডরাইলো না। কিতা করবায়, সব নসিব আছলো, বুঝছো নি? তুমি চিন্তা করিও না, আমি ঔষধর ব্যবস্থা করমু। তুমি কই থাকি করবায়, তুমি কিলা করবায়? এরা হুনো, চিন্তা করিও না। তোমার ডাক্তারি আমি যেলা পারি করাইমু। দরকার অইলে রক্ত বেচমু। আমার শরীলো কিতা রক্ত নাই নি মনে করো? হ্যাঁ? তুমি রক্ত বেচিয়া কিলা করবায়? তোমার শরীলো রক্ত নাই, তুমি খাও, দেখো, বিড়ি খাইয়া অবস্থা দেখো তার। ভাই, আমি বলে এখন বিড়ি খাই না, টেকা পাইতে পারি। এ ফুয়ারে, সয় সম্পত্তি সব দিলাম ফুয়ার নামে। অউ ফুয়ায় তোমার ডাক্তারর টেকা দের না, আমার বিড়ি খাওয়ার টেকা দিবো নি। রক্ত করিয়া বলে চিকিৎসা করাই। আমি খাইতে আমার মাথায় কিতা করে, বুঝছো নি? আল্লাহ, আর যদি তুমি পারো, তোমার থাকি শেষ কইরা টেকা। এরে কই গেলায়? এরে আইরাম। ও ভাই, তাড়াতাড়ি আও। এ কাল লাগি নি ঘরো হারাইছি আমরা। দরকার অইলে আব্বার আমার ভাই আইবা। বাজার থাকি আইতে সময় লাল মুরগি একটা লইয়া আইও। অনো টেকা। আর কিছু লাগবো নি? বড় মাছ আনতাম নি একটা। আনলে একটা আনি লইও। আচ্ছা। তুমি টেকার অভাবে ডাক্তারি করাইতে পারো না। আর তারা আব্বা ইতা আর হেন হৌরাইতা। আল্লায় বিচার করবা নে, আল্লায় বিচার করবা, বুঝছো নি? আমার একমাত্র ফুয়ারে তাই নষ্ট করছে। আমার ফুয়া বুইলা আছিল না। কাল সব ঘরো হারাইয়া আমার ঘর ধ্বংস করছে। শুনো তো, আমি ওষুধ লইয়া আইরাম। বুঝছো নি? আচ্ছা, যাও। দেখি ওইটা। কোনটা কইলে মারতে হচ্ছে না। আচ্ছা রে বেটা, গাড়ি। ও আচ্ছা, আমার বাড়ি। বিয়াই করো নি? তাতে বেটা, বিয়াই। বাবা, করো নি? ভাই, আব্বা, আসসালামু আলাইকুম। ভালা আছইন আব্বা? ভালা। আসসালামু আলাইকুম। ওয়ালাইকুম। ভালা নি? ভালা নি? ওই, কিতা খবর? আছি ভালা। বাক্কা দিন বাদে আইলা আব্বা। ও, আইলাম, কই তোমরা দেখতে যাই। ভাই, আব্বারে লইয়া আও তুমি ঘরো। আইও, আইও, ঘরো আইও। না, মা। আসসালামু আলাইকুম, তালই সাব, মহিজি, ভালা আছইন নি? আইছেন কেমন? এই কিতা খবর, ভালা আছো নি? বেমার না কিতা বিয়াই, মাতো না দেখি। আব্বা, ইনা কার লগে মাতো? ইনা আমার বিয়াইর লগে মাতরাম। তার লগে মাতিয়া কিতা কথা? আও ঘরো। কিতা অইছে রে মাই? না, কিচ্ছু অইছে না। তোমার বউর যারা দেখছো নি? বাপ ভাই আইছে, ওইটা কি যার যারা মারছে? সব আমরার নসিবর দোষ, বুঝছো নি? ওলা খান আমরার ফ্যামিলিটা আবার কথা আছলো নি? ওটা হোক রে, তুই আবার কইরো। কি জাত বউ দিছে আমার ঘরো, আইনা আমার সংসার ধ্বংস করছে। আমি তো ভাবছিলাম না ঘটক ইটা করবো দিনে। ওদে কইছিলায়, ঘটক নামেও বেইমান। আসলে। এ কত ভালা, কত ভালা ফুরি, শিক্ষিত ফুরি কইয়া দিল, আইনা আমার ঘরো না আগুন ধরাই দিছে। তাই। ওটি মাই। জি আব্বা। অতদিন বাদে আইলাম গো মাই তোর বাড়ি। বাড়িত আওয়ার সময় দেখাইলাম তোর হউরে হরি রে। আরে মাতাইলাম, সালাম দিলাম, আমার ফুয়ায়ও মাতাইলো। কোনো উত্তর নাই। বিষয়টা আমি বুঝলাম না গো মাই। দুলাভাই, কোনো সমস্যা নাই তো? বালা চলতে, বালা খাইতে কেউ দেখতে পারে না। হিংসা নিন্দায় ভরা। না আব্বা। মাইজি আর বাবাজির মনো কুন হিংসা আইছে, আল্লায় জানে। দেখরা, আমরা বালা চলি দিলাম, ওদের লাগি। ইতা বাদ দেও, ইতা মাততো না, ইতা মাততো ও আব্বা, তোমার ফুরি কুন ধরনর? তোমার ফুরি চলাফিরা কিলা, মাত কথা কিলা? আব্বা, তুমি আমার চেয়ে কেউ বেশি জানে নি? তোমার চেয়ে কেউ জানে? না। হ্যাঁ? বুঝলাম তো। হউর হরি, আমার হউর একজন, হরি একজন। আমি তারারে মাথাত তুলিয়া রাখি সব সময়। আদর যত্ন, খানি বনি, সেবা যত্ন, কুনটার কুনু কম দেই না। তারপরেও আব্বা তারা মুখ কালা করি থাকে। ই সংসারত আব্বা আমি থাকি, আমি সবটা সহ্য করা লাগে। কিতা করমু? ও তো বালা একটা মাতাইছো, মাতলা না। ইখান আমার দেখে কিতা খারাপ লাগছে না নি বুঝছি আব্বা? গো মাই, বুঝছি, আমি বুঝছি, খারাপ লাগবো। তখন তো হউরর তো তোমার মা বাবার লাখান কেন মনে করতে হয়? বুঝছো নি? আব্বা, আফা মনে হয় ইনো সুখী নায় রে বা। দুলাভাই সুখ দিরা, কিন্তু মা ওই যে আর তাহলে যে মনে হয় জ্বালাইল রে বা। আফার মুখে চাই দেবা, আফা উকাই গেছে একবারে। ও আমার ভাই আমার দুখ বুঝলো। বুঝছো রে বাবা, রে বাবা। আগে তুমি দেখতায় রে বা আব্বা, তুমি কিতা করলায়, ঘটকর কথা বলি। কিতা বাধা মানে ওটা খবর বা কিন্তু তাইন আর কিতা মাততা আব্বা? তাইনও তো অতিষ্ঠ অই গেছে। একটা মীমাংসা কইরা দিয়া যাইমু নে। খাও, খাও। মাতানো লাগিলে আমি মুরগ ভুনা করছি, রউ মাছ ভুনা করছি, টেঙ্গা রানছি। আমার ফুয়ার, আমার ওষুধর টেকা নাই। ও ভাই, খা রে, খা ভাই। মুরগ আনিয়া রানছি, এবারে রউ মাছ আনিয়া রানছি, পেটি খানি বিরান করছি, ভুনা করছি। এর মাঝে হাত করা দি গরুর মাংস রানছি। লগে ডাইলও আছে, টেঙ্গাও আছে, আর কিতা খাইতায় বা? ফুরি বাড়ি আইছো। আচ্ছা, হকতা লাগতো না রান্দা। তোরা অইলে আমরা তো খাইলাম, তোমরা দেখো। খাইলাম, তুমি তাই দুপুরে খাওয়া দাওয়ার বাদে বিকালে খাওয়া লইয়া পারেন। একটা লাল মুরগ আনিস। ও ভাই, মুখর উপরে না কইরা দিলে। বুঝছো? তুমি তো মুরগ খাইতে কইছো। আমি খাইতাম আছলাম, ওষুধ খাইয়া আমি বাঁচতাম, আমি তার মা। হে আমারে ওষুধ দের নাই, আর তুমারে খাবাই দিব নি মুরগ? হউ দেখো, খানার হউ রাইছইন। কিলা খাবায় রো। গরুর মাংস আনছে, লাল মুরগ আনছে। মা বাপরে কতবার কেয়ার করেন নি যে আমার মা বাপ। আব্বা, তুমারে এখান কথা কইতাম, গুসা করিও না। আমার ভাইগু অতদিন বাদে আইছে, ইবার হে 2-3 মাস থাকবো আমার কান্দাত। তুমি কিতা কও গো? আফার বাড়ি খাইতে খাইতে মুটা অই যিমু আব্বা, বুঝছো নি? আর খানি বালা আছে। সংসার কে দেখতো তুই যে থাকতে? যাইমু নে কতদিন পরে, আগে আফার ঘরো খাইলে আই কিছু, বালা করে। ও আব্বা, ইতা করো কেনে তুমি? আমি গো মাই তোর মতি গতি কুনতা বুঝলাম না। বাবাজি, বুঝছো নি? আর মাত না বাবাজি। মায়া কইরেও কর। আর হারা শিখো না, দেখি তো এবার আমি মুটা উটা করতাম পারি। বুঝছি রে বা, আমার গেছে এমন এরে, ও ভাই, হুনরায় নি? কিলা লাগে। আমার আব্বা কিন্তু এই ফান খাইন সাদার গুড়া দিয়া। বিকালে বাজার থাকি সাদার গুড়া আইতে মনে করি আনি। কপালে মাত মাতলায় ফানর দোকান বাড়িত পাইলি মনে হয় খালো। এরে, তুমি চিন্তা কইরো না। ফুয়ায় ফুয়ার বউ লইয়া সুখী থাকি যাউক, আমরা দুইজনে ভিক্ষা কইরাও খাইমু। তবু ই ফুয়ার ঘরো ভাত আমি আর খাইতাম না, যে ফুয়ায় আমারে কইলো 10 মাস 10 দিন পেটো রাখার বাদে ওষুধ আনিয়া আমারে দিতো পারতো না, ই ফুয়ার ভাত আমি আর খাইতাম না। দুইজন গাছতলা যাইমুগি আজকে বাড়ি। আমি তখন চিন্তা করি ভাই না, যে ফুয়ারে ছোট থাকি বড় করলাম, ভাই রে, অত মায়া করলাম, আজ ও ফুয়ায় হউর লইয়া, হালা লইয়া কি জাত ফুর্তি করে, আমরার কুনু খোঁজ নাই। না। না, ফান এখন কাঁচা নিতাম নি। এখন কাঁচা নি। ও, নো, মাতো না। এখন কাঁচা। আমি তারার মাত কথা হুনতে পারতাম না, আমি এটা হরিয়া দিতাম না। আমি বউ আনছিলাম, শান্তি করতাম। আব্বা, বউ চারটা ভাত রান্দা খাবাইবো। আব্বা, তুমি তো অন্তত তুমি কই দিতায়? গাছ পড়া যাই দে, আমি আর বলতাম না। এরে, তুমি আমারে একলা ফালাইয়া যাইও না, গেলে একলগে দুইজন যেবায় যাই যাইমু। তারার সংসার সুখী হোক। তুমার লাগি দোয়া কইরা গেলাম, তুমরা বালা থাইকো গো মাই অকল। আমার ফুয়াগুরে খেয়াল কইরো, এরপরে আমার এগু ফুয়া, আমি 10 মাস 10 দিন পেটো লইছি। কিতা রে বা চাচা, যে আইয়া দাম কিলাখান গল্লা লইয়া উবাইলে আমার কান্দাত। কিতা অইছে? দাম কি নাই রে বাবা, আমারে দেখিয়া বুঝায় না নি, আমার উপরে দুজখর আগুন চলের, বুঝছো নি? তুমি কিতা এগু ফুরি দিলায় রে বাবা। ফুরি, ফুরি তো আমি সুন্দর দিছি, দেখলাম না আল্লাহ, খাইছলত বালা, খুব সুন্দর ফুরি, আপেলর মতন ফুরি এগু দিলাম। ফুরি তো সুন্দর দেখছিলাম রে বাবা, যেলা কইছিলায়, ওলা যুদি কথায় কাজে মিল থাকতো, এ তো মাইনা নিয়া নেওয়া গেল নে। ফুরিরে আমার ঘরো আনার পরে রে বাবা, অশান্তি আর অশান্তি, হায় রে বাবার বাস। বইও না, উঠো, উঠো, উঠো। কিতা কইতাম রে বাবা। তোমার কষ্ট। অখন ফুরি খাইতে জ্বালা, বইতে জ্বালায়। ও, আমার ওষুধ নাই, ওষুধ আনতে পারি না। ফুয়ারে কইলে বউয়ে সাল্লা দিলায়, ওষুধ আনবা দেয় না। তো আমার বউ কদিন ধরি বেমার। আচ্ছা, কাইন্দো না। চাচা, তুমি কাইন্দো না, আমি দেখি কিচ্ছু করা যায় নি। আমি বেটাগুতারে পাই, পাইয়া কইন্যার বাপগুতারে তো পাই, পাইয়া আমি যেছা মাতার একটা মাতরাম। ইলাখান তো বাদ অইবো করি আমি তো কল্পনাও করতাম পারছি না। মেরা এবারে তো আর ইতা বুঝে না। খালি বালা দেখে, খাইছলত বালা, চলাচলি ওগু দেখে, তোমরা যাচাই করতায়। তারপরে ওরে বাবা, আপনে টেনশন কইরো না। এখান দুইটা আছে, ও তিনখান আরো মিছা লাগাইয়া তোমরা মানষর সংসারটা নষ্ট করো। তো চাচা, ও দিন এখানটা কইলে কথাগুলো। দর্শকরে জিকাউকা, যেখানো জিকাউকা। এগু মানষে মাইনা নিবো নি? আমি তো জুড়াটা মিলাইয়া দিছি, আপনারা যাচাই করতায়। দেখতা এগুর খাইছলত বালা, নারী বালা নি, পানি বালা নি, সবটা বালা নি। আমরা তো এখন বলর মাতি, আমরা দুইটা টেকা পাইবার লাগি, জুড়াটা মিলাইবার লাগি। আচ্ছা, ইতা টেনশন কইরো না, চাচা। আমি পাই, কইন্যার বাপরে পাই। আমার বউগু বেমার সাদিত ফন্ন, আমার ফুয়ার বউগুতা মুখ দি দেখেও না, আরো গাইল্লায়, ওই কিতার ওষুধ দিতাম, দুদিন পরে ওতা, ওতা, ওতা লাগে তোমরার, আমরা পারতাম নায়, দিতাম, বুঝছো নি? আচ্ছা রে বাবা, তুমি ওখানটা দেখো, বুঝছো নি? আচ্ছা, তে যাউক্কা। হয়, তুমি ওখানে দেখো। খালি রে বা, খালি কইন্যারে গুছো। দেখো, দুর্বলতা তোমার ফুয়ারও কিবা কিছু থাকতো পারে। পাস দিলা লাল বেটি যাইবো গনি ফালাইয়া থইয়া। কিতা মাতো কিতা, আচ্ছা, দিয়া মাত নে। পাইছে পাইছে, এবারে যে বাটপারি করছে রে সোনা অকল, আল্লায় বাঁচাইছইন, বাঁচাইছইন আমারে দে, বেটিখান বাঁচাইছইন না, সর্বনাশ। ও বোন, তুমি কার কথা কইরায়? আন্তাজ আলী ভাইর যে বউ নানি, ও রাইবার বেটা আমার লগে মাতছিল, সর্বনাশ, সর্বনাশ, আল্লায় বাঁচাইছইন রে বেটা, জল্লাদ রে সোনা অকল, উনি অখন তার সংসার লইয়া বেজাল চলের। বউর কথা হুনের, মা বাপ থইয়া বউর কথা হুনের, আল্লায় বাঁচাইছইন, রাইবারে দি বেটি আমারে গছাইছে না, সর্বনাশ আল্লাহ বাবু। ওহো, ফাইয়া লই আমি। আল্লায় বাঁচাইছইন, ফাইয়া লই। জল্লাদ মহিলা। বোনা সব। ফাইয়া লই আমি। ও বন্ধু। বন্ধু, কিতা খবর? উনি যাও, উনি যাও। মাবুদ, তুকাইরাম রে বা বন্ধু। বাক্কা দিন ধরে তুকাইরাম তোমরারে। আল্লায় আমারে বাঁচাইলিছইন বা। কিতা খবর ভাই? শুনলাম বিয়া শাদি করছো। ভাই, সময় সংক্ষিপ্ততার কারণে হকলরে কইতাম পারছি না। হুট কইরা মাইজি আর বাবায় যে বিয়া কান্তা করাইলিছইন, উড়া তাড়া কইরা এখন বিয়া করলে কইতাম পারছি না, বুঝছো? অখন কিতা হুনি, তোমার সংসারে বুলে বেজাল লাগি গেছে। তোমার আব্বায় বুলে মুরুগ চাইছিলা খাইতা, মুরুগ খাওয়াও না, ইদিনকু দেখলাম তুমি বস্তা ভইরা নিলায়। বাদে হুনলাম তোমার হউর আইলো, শালা আইলো, এরারে খাওয়াইলায়। কিতা কইছিলায় আমারে? লম্বা লম্বা মাত মাতছিলায়, মা বাপরে মাথাত তুলিয়া রাখবায়। কই গেল তো ফাকনা মাত? মুখ বন্ধ কর, মুখ বন্ধ কর, মুখ বন্ধ কর বেটা। সুদা গুনা বেটি পাগলি। ওই আসর দিল, তাইন OLA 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 আটুন, OLA OLA আটুন, OLA OLA আটুন, তাইন বেটি পাগলি। হুনো, হুনো, হুনো। হে? লাগে না খে, ডেগে ডেগেও লাগে। বুঝছো নি? ইটা স্বাভাবিক পরিস্থিতির শিকার। ওই যে বড় বড় পরিস্থিতির শিকার, বুঝছো নি কিতা? তুমি যদি খেতো লামো না, ধানর খবর কইতে পারতায় না। বিয়া করছিলাম না হিসাবে লাম্বা লাম্বা মাত মারছিলাম। বিয়া করছি, বুঝলাম। বন্ধু, ইটা স্বাভাবিক থাকে, থাকবো। আর ইটা আল্লাহ, আমার দরকার নাই, আল্লায় আমরারে বাঁচাইলিছইন, যে বিয়া কইরা নাম করছো রে বন্ধু, মাবুদে, আল্লায় বাঁচাইছইন, আর না, আর না বিয়া, আর না। সর্বনাশ, সর্বনাশ। মা বাপ থইয়া খালি বউর মায়া, বউর প্রশংসা, ইতা সর্বনাশ না ভাই, আর না, আর না। না, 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 কথা তো ইটা না, কথা কুনটা তোমরা এখনো মুরো গেছো না। কথা অইছে গিয়া মা বাপ বউ দুইজন। দুইজনও দরকার, দরকার দুইজন। কিন্তু মা বাপ কয়দিন আছইন, দুই দিন বাদে তারা তারার পথে, আর জিন্দেগি কাটাইতাম বউরে লইয়া, এখন বউর লগে বেজাল বেজাল করলে কামাইব নি? তো বুঝছায় না? তো মা বাপ থাকা সত্ত্বেও তুমি মিলা চলতে আছলায় রে বা। যাও, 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 বড় ইমানদার তোমরা, যাও, যাও, যে যাও। লম্বা লম্বা মাত মাতছিলা। বাবা, বাবা। ইয়া আল্লাহ, তুমি অনো বই রইছো নি? তোমার রাস্তা বাড়ি আমি কুন সময় থাকি তুকাইরাম। তুমি জানো না নি যে আমরা ওই এক জাগাত বইয়া গপ করি? ইখান তো জানি। আর ইয়া বাতাস আয়, গরম গরম ভালা লাগে গাছর তলে। ওই গাছর তলে ভালা লাগে, আজকে গরমও বেশি পড়ছে। কিতা হবো, কিতা? আব্বারে আর তার নাই, কিতারে, সিকনারে খাবাইয়া দিছইন তারারে। ওই আব্বার ভাইরে খাবাইয়া দিছি, তারা তো গেছইন গি, তোমার বার চাইলাম, তুমি কই গিয়া বই দিলা, আইলায় না। বাদে আব্বায় কইরা দেরি অই যিবার লাগি উড়াউড়ি করি গেছইন গিয়া। বালা, বালা কথা। তুমি কইছে বালা, আমি আছি বড় জ্বালাত। তোমার আম্মারে আর আব্বারে লইয়া। কিতা অইছে? আমার আব্বার ভাই এনো কয়দিন অইছে থাকিয়া গেছে। তুমি কও, তোমার ইমানে বালা মন্দ তেমন কিচ্ছু খাওয়াইতাম পারছি নি? পারছি না। তারপরেও আম্মা আর আব্বা খেটার, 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 খেটার। আসলে আমার ইতা বালা লাগের না। আর ই বাড়িত থাকমু কিলা ইখান চিন্তা কররাম। আসলে তুমি যেতা করার করো, আমার বালা লাগে না, আমি আর ই বাড়িত থাকতাম না। বুঝলাম না। তারা হিংসা করতে, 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 করতে আমরার লগে করলো, আমরা দুইজন মাইনষর লগে হিংসা করলো। অখন আমার হউর বাড়ির কুটুমে জান বাচে না, বুঝলাম না, মাইজি আর বাবায় যে কি হালত লাগাইছে। আচ্ছা, কও চাইন, ও বাপ আর ভাই ছাড়া আমার আর কেউ আছে নি? না, না, এরা তো আমরার আপন, এরা তো আপন, আর কে আপন আমরা? কত আশা করিয়া বই রইছি, ছোট ভাই ওগুরে ধুমধাম করি বিয়া করাইমু। আব্বার কয়দিন আছইন? ইতা তোমার আম্মা আব্বায় বুঝইন না? না, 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 অখন তে কিতা করতাম কও? কিতা করার আছে তুমি অখানতা কও? আমার কিচ্ছু বালা লাগে না, আমি আমার বাপর বাড়ি যাই গিয়া অখনো। এরা ভাই হুনো, তোমারে আমি একখান কথা কই। আব্বার ভাই যখন গেছে গিয়া, আর আমরাও যখন ই বাড়িত থাকতে পারতাম না, আম্মা আর আব্বার অত্যাচারো লাগিয়া, তে কাম করো, তারার ও বাড়ি আমরা দিয়া যাই গি। আইয়া আব্বা তারার বাসাত যাই গি। অখন আমরা জাগা উগা লইয়া ঘর দুয়ার বানাইমু নে নতুন করি। তুমি কিতা কও? তুমি কইছো আর ই কথা আমি ফালাইমু কিলা? তো অখন ই বয়সে যদি তোমার আম্মারে আর আব্বারে আমি ঘর থাকি বার করিয়া দেই, গ্রামর মাইনষে আমারে বালা কইবো না বাদ কইবো? না, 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 পরামর্শ ভালা অইছে, যাইমু কি না? তো চলো যাই গি, আজকেও যাই গি, আর আজ মাইর দরবার করো না, কাম নাই, সরি যাই। আমার আর ইতা বালা লাগে না, ডেইলি। তোমার শরীর ঠিক আছে নি? আছে কোনো রকম। ডেইলি যাইবো, জলদি আসো। বাবা, কই যাও? মাইজি যাইরাম কি আমরা? তারার বাড়ি যাইরাম কি? তোমরা না কইলাম না গো মাইজি যাই। তোমরারে শান্তি কইরা দিয়া গেলাম। আম্মা, আব্বারে দেখিয়া রাখবা, আর আব্বা আম্মারে দেখিয়া রাখবা। ওই গো মাই, আজকে থাকি আর আপনারার লগে আমরা নাই, আমরা যাইরাম গিয়া। দেখিয়া রাখা বিদায় তো। তারা ওই দেখো না, একজনে আরেকজনরে দেখরা, আইও, ইতা হওয়া লাগতো না। আসসালামু আলাইকুম, ভালা থাকবা। দেখলায় নি? বউয়ে যায় খালো কিতা কইয়া গেল? কিতা করবা? সব আমরার নসিব। ও পুত, অত কষ্ট করি তুমারে মায়ে ফালছিলাম, আর তুমি আজকে বৃদ্ধ মার বৃদ্ধ বাপরে ফালাইয়া গেলায়গি। আচ্ছা পুত যাও, এরপরে তুমারে আমি অভিশাপ দিতাম নায়, কারণ আমি তো মা, সবতা শেষে গিয়া তুমি আমার সন্তান, তুমার লাগি দোয়া রইল মার। তুমি চিন্তা করিও না, একটা কিচ্ছা আছে নানি, মনে কয় অক্ত ফলি যিবো। ফুয়া যায় হউর বাড়ি, যাওয়ার পরে, কয়েকদিন যাওয়ার পরে, হে যায় বাথরুমো, গিয়া বয় আগাত, বইয়া মনের সুখে ওয়ালো লেখে, "শ্বশুর বাড়ি মধুর হাড়ি, এই বাড়ি কি ভুল ছাড়তে পারি?" তখন আইয়ে বাথরুম থাকি, তারপরে হালা যায়, হালায় গিয়া দেখে যে সুন্দর দুলাভাইয়ে লেখছইন, "শ্বশুর বাড়ি মধুর হাড়ি, এই বাড়ি কি ছাড়তে পারি?" হালায় লেখলা, "চিন্তা করিও না, কয়দিন পরে ঝাড়ুর বাড়ি।" বুঝছো নি? অউ গতি মনে কয় অই যিবো। অউ গতি দেখার লাগি মনে কয় আমরা অপেক্ষা করা লাগবো। কিছু কিছু কিচ্ছা আছে নানি, যে বাস্তবে পরিণত অই যায়। আচ্ছা, হুনো, তুমি সবতা শেষে গিয়া এগু আমরার বাইচ্চা, আমরা পেটো লইছি, এখন এগুরে অভিশাপ দেওয়া যাইতো না, বুঝছো? অভিশাপ কিতা দিতাম? না, অভিশাপ দেওয়ার কিতা আছে? আমরার ফুয়া নায়। কিছু কিছু কার্যকলাপে আর কি হওয়া লাগে। দর্শক, অত সময় আপনারা আমরার নাটক দেখলা, দেখলা তো, আমরার এগু মাত্র ফুয়া আছিল, বিয়া করাইছলাম শান্তির লাগি। জল্লাদ বউ পাইয়া আজকে ফুয়া গেছইন গি হউর বাড়ি, আর আমরা দুইজন গাছতলা।